మామూలుగా మనం ఇలాంటి స్వీట్లని బయట నుంచే తెచ్చుకుంటాం కదండి, కానీ ఇంట్లోనే మనం ఇలాంటి స్వీట్లను తయారు చేసుకుంటే చాలా ఆరోగ్యంగా ఉంటాము. ఈ స్వీట్ని మనం చాలా హెల్తీగా ఈజీగా ఇంట్లోనే ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు చూద్దాం. ముందుగా ఒక బౌల్ తీసుకొని దానిలో 1 కప్పు మైదా వేసుకోవాలి. 1 పావు స్పూన్ బేకింగ్ సోడా వేసుకోవాలి. చిటికెడు సాల్ట్ వేయాలి. ఇప్పుడు దీనిలో వేడి చేసుకున్న నెయ్యిని కానీ బటర్ని కానీ ఆయిల్ అయినా పర్వాలేదండి వేసుకోవచ్చు. ఇప్పుడు ఒకసారి బాగా కలుపుకోవాలి. ఇప్పుడు చేత్తో బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ చపాతీ ముద్దలా కలుపుకోవాలి. ఇలా సాఫ్ట్గా చపాతీ ముద్దలా కలుపుకోవాలి. చూడండి, మనం ప్రెస్ చేస్తుంటే ఇలా ఉండాలి పిండి. ఇప్పుడు మూత పెట్టుకొని 15 నిమిషాలు పక్కన ఉంచుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఒక బౌల్ పెట్టుకుని దానిలో 1.5 కప్పు పంచదార వేయాలి. ఇప్పుడు 1 కప్పు వాటర్ వేసుకొని మరిగించుకోవాలి. పంచదార మొత్తం కరిగి పాకం రావాలి. ఇప్పుడు 1 స్పూను నిమ్మరసం వేసుకోవాలి. నిమ్మరసం వేసుకోవడం వల్ల పాకం మనకి క్రిస్టల్స్లా మారకుండా ఉంటుంది. పాకాన్ని చెక్ చేయాలి. చూసారు కదా, లైట్గా తేగొస్తుంది, అంటే మనకి పాకం వచ్చేసినట్లే. ఈ పాకం ముదిరిపోతే బాదుషాలు పాకాన్ని తొందరగా పీల్చుకోవండి. ఈ పాకం వస్తే సరిపోతుంది. ఇప్పుడు దీనిలో కొద్దిగా ఇలాచి పొడి వేసుకోవాలి. ఇప్పుడు ఒకసారి కలుపుకొని స్టవ్ ఆఫ్ చేసుకొని పక్కన ఉంచుకోవాలి. పిండిని ఈ విధంగా ప్రెస్ చేసుకుంటూ బాగా కలుపుకోవాలి. ఇలా చేస్తే చాలా సాఫ్ట్గా వస్తుంది పిండి. ఇప్పుడు పిండిని కొద్దిగా తీసుకుంటూ చిన్న బాల్స్లా చేసుకోవాలి. మరీ పెద్దవి కాకుండా మరీ చిన్నవి కాకుండా చేసుకోవాలి. చూడండి, 2 చేతులతోటి బాల్ని ఈ విధంగా ప్రెస్ చేస్తూ తిప్పుకుంటే ఇలా షేప్ వస్తుంది. దీన్ని బొటన వేలుతోటి మధ్య వేలుతోటి ప్రెస్ చేసుకుంటే బాదుషా షేప్ అన్నది చక్కగా వస్తుంది మనకి. ఇలా మొత్తం బాదుషాలని ప్రిపేర్ చేసుకోవాలి. ఇప్పుడు వీటిని డీప్ ఫ్రై చేసుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఒక బాండీలో డీప్ ఫ్రైకి సరిపడినంత ఆయిల్ పోసుకొని మీడియంగా హీట్ అయిన తర్వాత బాదుషాలన్నీ దానిలో వేసుకోవాలి. మరీ ఎక్కువ హీట్ ఉండకూడదు, మీడియంగా ఉండాలి. చూడండి, బాదుషాలన్నీ ఇలా పైకి తేలిన తర్వాత మంటను పెంచుకొని వేయించుకోవాలి. బాదుషా సైజు కూడా చాలా పెద్దవి అయ్యాయి కదండి, అంటే మనకి చాలా గుల్లగా వచ్చాయన్నమాట. బాదుషాలు ఒకవైపు ఫ్రై అయిన తర్వాత రెండో వైపును కూడా తిప్పుకుంటూ ఫ్రై చేసుకోవాలి. చాలా నెమ్మదిగా తిప్పుకోవాలండి, చాలా సాఫ్ట్గా ఉంటాయి బాదుషాలు. ఇలా 2 వైపులా మంచి కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. బాదుషాలు ఫ్రై అయిపోయాయి. ఇప్పుడు వీటిని పాకంలో వేసుకోవాలి. ఇవి చాలా సాఫ్ట్గా ఉంటాయి. వీటిని నెమ్మదిగా పాకంలో వేయాలి. ఇలా 2 వైపులకి తిప్పుకుంటూ పాకంలో 1 నిమిషం పాటు ఉంచుకోవాలి. ఇప్పుడు వీటిని ఒక ప్లేట్లోకి తీసుకోవాలి. చూడండి, బాదుషాలు ఎంత జ్యూసీగా ఉన్నాయో. చూడండి, చాలా జ్యూసీగా ఉన్నాయి కదా, పైన క్రిస్పీగా లోపల జ్యూసీగా చాలా బాగుంటాయి. చూసారు కదా.